ทำเคบับจากไก่ไม้ละ 10 บาทที่ตลาดนัด ไป ตึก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  เหมือนอะ เหมือน สวัสดีค่ะ จุ๊กู โอ้ บ่หยังนี่ มื้อนี้คือคล้ายๆ กินอาหารเมกันแท้มื้อนี้ ฮะ เอา บ่ฮู้จักเคบับ เคบับติ ปลากระป๋อง ปลากระป๋องโลซา ปลากระป๋อง ปลากระป๋องโลซา เคอะไรนะ เคอะไรนะ ดีนะไม่เคป๊อป เคอะไร เคบับ เคบับว่าซั่น อ๋อเหรอ คือเฮ็ดได้ล่ะ เฮาบ่มีไก่คือเขาเด้ ก็นี่เด้ ซื้อไก่อันตลาดนัดมา ไม้ละ 20 โอ้ ไม้ละ 10 บาท มันจะเหมือนบ่ บ่เหมือนกัน ลองเบิ่งหา ใกล้เคียงแล้ววะ นะ แต่ด้วยที่ราคามันถูกนะแม่เนาะ แล้วก็วัตถุดิบมันหาได้อะไร ใช่ ไม่เหมือนกับใกล้เคียงนั่นล่ะ มันหาได้ง่ายเห็นบ่ เอา ทำยังไง มีอะไรบ้างนี่ นี่ อันนี้ผักกาดแก้ว ผักกาดแก้ว หอมหัวใหญ่ บักเขือเทศ แล้วก็แป้งเฮ็ด แล้วก็แป้งสำเร็จรูปเลยนี่ แป้งอีหยังมันบุนี่ เขาเอิ้นแป้งอีหยังนะ ตอร์ปิโอ แป้ง ตอร์ติญ่า ไอ้ฟ้า แป้งปอปิย่า ตอร์ติญ่า ตอร์ติญ่าใช่ไหม แป้งตอร์ติญ่า เออ ลองมองดู เจิดลงเด้อ เจิดลงเตาเด้อ อุ้ย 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 แม่ทำดีๆ เถอะ หนึ่ง สอง สาม เออ น่า อุ้ย ก่อนนอนอยู่ด้วยวะ เนี่ยอะไรกับบ่งาม พอดี พอดีแป้ง เออ เหมือนแผ่นแป้งอินเดียที่เราไปกินน่ะนะ เอาอีกบ่ ปานิปุริ บ่ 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 เซา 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 นิดนึงนะ ไม่ต้องร้อง ไม่ต้องร้อง ไม่ก็ตัวใดเนาะ อ๋อ ชนกัน พี่น้อง เอ้ย ข้างในเหมือนเขาจะใส่อะไรบ้าง เราไม่ได้ถาม ชน กินไหมครับ เอาอีกนะครับ เอา เอา ทำมานะ อันดับแรกเอาผักกาดแก้วลงก่อน เอาแบบพอประมาณ ใช่ ใช่ เอาพอประมาณนะทุกคน อันนี้อะไร หอมใหญ่ หอมใหญ่นะคะ เรียงไปพอให้มันแบบว่ามีรสชาติ ก็เลยเอากระดาษคุณยายหน่อยค่ะ ตามด้วยมะเขือเทศ เดี๋ยวมันเย็นแล้วมันก็ม้วนได้ โอ้ โอ้ ยังไง เหมือนเลย เหมือนในเสาที่มันหมุนๆ น่ะ นั่นแหละ อันนั้นใส่ทั้งชิ้นเลยให้ฉัน ไม่ใช่ที่คีบให้ ยายคีบวาง เออ เอา มันจะม้วนไม่ได้เลยเนี่ย มันเยอะ เอาอะไรใส่ แล้วก็ม้วน ม้วน โอ้โห มันใหญ่มาก ซึ่งเยอะไปม้วนไม่ได้ เออ ทำอย่างนั้นก็ได้ เห็นไหม เนี่ย ว้าย ฉันงามไม่เป็นหรอก นี่ ใครไม่พร้อมมานี่มา ฉันยิ่งปวดฟันอยู่ ไม่พร้อม ใครไม่พร้อม เพราะอะไรแม่ นี่นะทุกคน เมื่อกี้อันหนึ่งสิ นี่ได้แล้ว ไป เราเอาแผ่นธรรมดามาดิ ที่ไม่จี่อะ นี่แผ่นนิ่ม เออ แผ่นนิ่มๆ ไหนเอาแผ่นนิ่ม เป็นไง อร่อย คือแซ่บคักน้อยยาย เออ ยื้อ ยื้ออยู่ ให้มันผ่านความร้อนจักหน่อยเนี่ย เห็นว่ากระได อร่อย ชนิดแปลก สวย เออ นั่นน่ะ สวย สวยนะ จริงๆ มันต้องมีกระดาษม้วนรัดเพื่อให้มันอยู่ตรง เออ มันจะมีกระดาษ ถ้าไม่พร้อม ถ้าไม่พร้อมส่งมา เดี๋ยวให้ถ่ายอีกอันนึง นะ เหมือนนะ เหมือนอะ เหมือน อร่อย ลุงนี้อยู่ ลุงนี้น่าทำเลี้ยงนานนะป๊า เราไปซื้อกินอะแพงมากนะ 50 กว่าบาท 60 กว่าบาทแล้ว อันเดียวนี่นะ ตลาดนั้นนะแม่ แล้วถ้าอันไหนที่แบบว่า เอาแบบนี้ เอาหมูปิ้งทอดที่บน แม่เห็นไหมที่เขาเป็นเสากลมๆ ที่มีหมู ที่เป็นไก่กลมๆ แล้วมันหมุนๆ หมุนๆ หมุนๆ นั่นแหละ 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 เขาเรียกว่าเคบับ แบบนี้เขาเอาไอ้หมูย่างเขาดีบ่ ดีบ่นี่ ได้ ไก่ทอด ไก่ย่างได้หมดเลยนะ ขอถึงสี่ เอ้ย น่ากินเนาะ เออ ใช้ได้เลยอะ บ่กล้า บ่กล้ายำเฮ็ดอันใหญ่ ยำแพงบ่ได้ ปวดแข้ว แข้ววันนี้ผ่าอยู่ หมอนัดผ่าวันที่ 20 นี่ โอ้ ขนาดปวดแข้วด้วยนี่ หุ่นเหรอ เสียงก๊อบๆ โอ้ย ทำอย่างกับจระเข้ ไก่ย่างนะทุกคนเนี่ย ไก่ย่างมันไม่ใช่ ไม้ละ เคบับ 10 บาทนี่นะ แซ่บพร้อม เฮ็ดแล้วแซ่บพร้อม อิ่มท้องนำ อิ่มท้องเหมือนกินเบอร์เกอร์อะ อย่างประมาณอย่างนั้นอะ มันเหมือนเบอร์เกอร์เม็กซิกันนะแม่ เอาง่าย คิดบ่ได้ นึกบ่ออกอะ มื้อใดนึกบ่ออกว่าจะกินหยังดีก็นี่ล่ะ เปิดช่องเรา เออ เปิดส่องเบิ่งเด้อ แล้วก็เฮ็ดตาม คิดฮอด คิดฮอดทุกคนเด้อ เอฟซีเด้อ พี่ๆน้องๆ ลูกหลานเพื่อนๆ ไปหากันบ่ได้ แม่หายไปไหนมา บอกเขาฟังนะ ช่วงนี้บ่ได้ไปไส อยู่บ้านนี่แหละ เฮ็ดหมูย่างขาย หมูปลาร้า เฮ็ดหมูปลาร้าขาย เฮ็ดปลาร้าเอ้ย เฮ็ดน้ำแจ่วเอ้ย สิล่ะ บ่มีเวลาเลย งานล้นมือ ไอ้ร้าน สารกันบูดก็ไม่ว่างนะ สุดยอด เดี๋ยวเอฟซีพี่ๆน้องๆสิเบื่อหน้า เขามีแต่คนคิดถึง รักนะ คิดถึง จุ๊บจุ๊บทุกคน ให้มีสุขภาพแข็งแรงเด้อ อยู่ดีมีแฮง อยู่แดงมีฮี ความเจ็บจะแดง ความไข้จะสามีเด้อ ทุกคนทุกคนเด้อ บ๊ายบาย อย่าลืม ปัก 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 ให้ยายดาเด้อลูกเด้อ เอาไปทำตามได้นะทุกคน ไก่ย่าง 10 บาทเอง อร่อย อร่อยอ่ะ อร่อยจริง ไปซื้อเขาก็กลัวโรคนะแม่เนาะ ใช่ นี่ถ้าซื้อเขากลัวโรค เอามาทำกินเอง ไม่รู้เขาจะล้างผักสะอาดไหมอะไรไหมนะ เราก็เอาแอลกอฮอล์ฉีดไก่หน่อย